హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన బ్రేక్ఫాస్ట్ రెసిపీ వచ్చి ఫేమస్ సౌత్ ఇండియన్ దోశ విత్ కోకోనట్ చట్నీ. మరి దీన్ని ఎలా తయారు చేయాలో, దీని ప్రాసెస్ ఏందో చూద్దాం పదండి. మరి ముందుగా మనం దోశ బ్యాటర్ ప్రిపేర్ చేసుకుందాం. దోశ బ్యాటర్కి కావాల్సింది 3 గ్లాసుల బియ్యం. నేను పక్కా కొలతలతో చెప్తున్నాను ఫ్రెండ్స్, ఇలా చేసే దోశ పర్ఫెక్ట్గా వస్తుంది. 3 గ్లాసుల బియ్యంకి 1 గ్లాస్ మినప్పప్పు వేసుకోవాలి. రెండు వేరువేరుగా అయినా నానబెట్టుకోవచ్చు, కలిపి అయినా నానబెట్టుకోవచ్చు. ఇప్పుడు దీన్ని 2 సార్లు బాగా శుభ్రంగా కడిగి ఒక 4 గంటలు నానబెట్టుకోవాలి. దోశ మంచి కలర్ రావడం కోసం ఇందులో ఒక 1/2 చెంచా మెంతులు వేసుకోవాలి. దీనివల్ల దోశ మంచి కలర్ వస్తుంది. ఇప్పుడు 4 గంటలు నానిన తర్వాత ఒకసారి బాగా కడుక్కొని మిక్సీ పట్టుకోవాలి. దోశ బ్యాటర్ సాఫ్ట్గా పట్టుకోవాలి ఫ్రెండ్స్. ఎంత సాఫ్ట్గా పట్టుకుంటే అంత మంచి పర్ఫెక్ట్ దోశలు వస్తాయి మనకు. దోశ బ్యాటర్ ప్రిపేర్ అయ్యాక ఇప్పుడు మూత పెట్టుకొని రాత్రంతా ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఇప్పుడు మన దోశలకి కొబ్బరి చట్నీ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం పదండి. ఇప్పుడు మనం చట్నీ తయారీ విధానం చూద్దాం. దీనికోసం ముందుగా ఒక మిక్సీ జార్ తీసుకొని అందులో కట్ చేసుకున్న పచ్చి కొబ్బరి ముక్కలు వేసుకోవాలి. ఇందులో 50 గ్రాములు పుట్నాల పప్పు వేసుకోవాలి. ఒక 4 వెల్లుల్లి రెబ్బలు, 4 అల్లం ముక్కలు, కొంచెం చింతపండు, ఒక పచ్చిమిర్చి 4 ముక్కలు చేసుకొని వేసుకోవాలి. మీ రుచికి సరిపడిన ఉప్పు, ఒక స్పూన్ జీలకర్ర వేసుకొని మిక్సీ పట్టుకోవాలి. ఇప్పుడు ఇలా మిక్సీ పట్టిన చట్నీని ఒక బౌల్లో వేసుకోవాలి. చట్నీ మెత్తగా ఉంటే తినడానికి రుచిగా ఉంటుంది. ఇప్పుడు మనం చట్నీకి పోపు పెట్టుకుందాం. ఇందులో 2 చెంచాలు ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కాక ఆవాలు, జీలకర్ర 1 స్పూన్ వేసుకోవాలి. రెండు ఎండుమిరపకాయలు కట్ చేసుకుంటూ వేసుకోవాలి. ఒక రెమ్మ కరివేపాకు వేసుకొని పోపు బాగా వేయించాలి. పోపు బాగా వేగాక చట్నీలో వేసుకొని కలుపుకోవాలి. చూసారు కదా, మన దోశల్లోకి కోకోనట్ చట్నీ రెడీ అయిపోయింది. ఇక మనం దోశ ప్రాసెస్లోకి వెళ్ళిపోదాం పదండి. మనం ముందు రోజు రెడీ చేసుకున్న దోశ బ్యాటర్ ఇలా నెక్స్ట్ డే మూత తెరిచి చూస్తే బ్యాటర్ ఇలా పైకి పొంగుతుంది. ఇలా ఒకసారి దోశ బ్యాటర్ని బాగా కలుపుకొని ఒక బౌల్లో తీసుకోవాలి. మనకి ఎంత పిండి కావాలో అంత బౌల్లో తీసుకోవాలి. అంతా ఒకటేసారి తీసుకోకూడదు. ఎంత కావాలో అంత తీసుకొని మిగతాది ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. ఇప్పుడు ఒక బౌల్లో తీసుకున్న బ్యాటర్ని దాంట్లో మీ రుచికి సరిపడా ఉప్పు వేసుకోవాలి.
బ్యాటర్ చిక్కగా ఉంటుంది కాబట్టి కొద్దిగా వాటర్ యాడ్ చేసుకోవచ్చు. వాటర్ యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మనం దోశలు వేసుకోవడానికి బ్యాటర్ రెడీ. ఇప్పుడు దోశలు వేసుకోవడానికి దోశ ప్యాన్ పెట్టుకోవాలి. ఇప్పుడు ఒక గరిట దోశ బ్యాటర్ తీసుకొని ఇలా వేసుకోవాలి రౌండ్. ఇప్పుడు ఒక స్పూన్ ఆయిల్ వేసుకోవాలి. ఇలా ఆయిల్ వేసుకొని మొత్తం స్ప్రెడ్ చేసుకోవాలి. స్ప్రెడ్ చేసుకున్నాక ఒక అర నిమిషం అయ్యాక తిప్పేసుకోవాలి. ఇప్పుడు కూడా ఒక అర నిమిషం పెట్టుకొని దోశ రెడీ అవుతుంది. ఇప్పుడు మీకోసం ఇంకో దోశ వేసి చూపిస్తాను ఫ్రెండ్స్. నేను వీడియోలో చూపించినట్టు ఒక గరిటె పిండి తీసుకొని ఇలా రౌండ్గా వేసుకోవాలి. ఒక స్పూన్ ఆయిల్ దోశ ఔటర్లో వేసి మొత్తం స్ప్రెడ్ చేసుకోవాలి. ఒక అర నిమిషం అయ్యాక టర్న్ చేసుకుంటే అంతే, దోశ రెడీ ఫ్రెండ్స్. ఈ దోశల్లోకి టమాటా చట్నీ కూడా చాలా బాగుంటుంది ఫ్రెండ్స్. కోకోనట్ చట్నీతో పాటు అది కూడా సర్వ్ చేసుకోండి. అంతే ఫ్రెండ్స్, ఫేమస్ సౌత్ ఇండియన్ దోశ విత్ కోకోనట్ చట్నీ రెడీ. మీకు కనుక నా రెసిపీ నచ్చినట్టయితే లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. స్టే హోమ్, స్టే సేఫ్. బాయ్ బాయ్.